꿀맛 같은 식사 후 잠시 휴식을 취하는 사이 또 다른 길이 펼쳐졌습니다. 탐험을 시작할 절호의 기회네요. 오, 꽃게 보여요, 꽃게. 꽃게 있어, 꽃게. 어디? 아까 지나갔어. 자, 좀 큰 거 있으면 잡자. 어디까지 가는겨? 우리 저기 저 바다 있는 데까지 나가야 좀 뭐가 잡히거든요. 오, 뭔데 일단 저기? 저희 바다 있는 데까지 저기 조그만 섬 보이세요? 어. 저기까지 일단 한번 가볼게요. 아, 강한 씨가 미리 알아둔 갯벌 포인트까지 드넓은 갯벌을 누비며 목적지에 도착한 세 사람. 오라버니들 이런 말 들어보신 적 있으세요? 땅 파봐라 돈 나오나? 안 나오지? 안 나오지. 근데 여기 땅 파면 뭐가 나온다? 저게? 맞아요. 어, 우리의 저게겠지 뭐. 저녁밥이 나옵니다. 그래요? 네, 이 진흙 중에서 좀 색깔이 조금 다른 데가 있을 거예요. 그런 데를 한번. 진흙 중에서 네. 갯벌 속 숨은 보물, 요 동죽이 바로 저녁 타겟입니다. 자, 지금부터 30분 동안 누가 제일 많이 줍나? 꼴찌는 얼굴에 낙서당하기. 시작! 벼랑간 시작된 삼남매의 식재료 채집 배틀. 아싸! 긁으면 조개가 나오는 천혜의 갯벌 복권. 파고 볼만하네요. 여기. 왠지 거기 있으면은 그거 내 건데. 내 건데. 누가 먼저 발견하나? 오! 이것은 강은 씨의 눈을 피한 진원 씨도 열띤 활약 중인데요. 눈먼 소라 하나 제대로 건졌습니다. 아싸! 아싸, 노다지! 우와, 여기 노다지예요. 그래? 나 여기서 5개 잡았어. 대박. 자, 이제 약속했던 30분이 지났는데요. 과연 누가 많이 잡았을까요? 자, 그럼 우리 한번 개수 세볼까요? 네. 자, 여기 한번. 자, 하나, 하나, 둘, 아홉. 열, 없다. 열하나, 왜 묻고 없구나. 열둘, 예. 열일곱, 열여덟. 전신 못해. 알았어, 됐어. 아이고. 해야지. 이리 와. 안 되겠다. 잠깐만. 잠깐만. 이 부드러운 느낌 뭐지? 야, 누워. 누워. 그래. 누워, 한번 빨리 누워보자. 시원해. 이거 알지? 이거 천사. 진짜 자유로워 보여요. 갯벌을 베개 삼아 하늘을 이불 삼아 오지에서의 여유로움을 마음껏 누려봅니다. 배고프세요? 아, 그럼요. 친구야, 이제 배고프다. 밥 차려라. 오라버니들 네. 오늘 아주 굉장히 열심히 했기 때문에 네. 제가 오늘 특식으로다가 특식. 저녁 메뉴를 준비했습니다. 네. 자, 메뉴는 바로 네, 뭐예요? 두구두구두구두구두구두구 오. 그 안에 무엇인가? 짜자잔! 이야. 통돼지 바베큐를 해드리도록 하겠습니다. 네. 그러면 네. 이제 먼저 얘를 아. 꼬치에 꽂아서 뭐지? 오지식으로다가 아주 통으로 구워버릴 거예요. 오케이. 고기를 좋아하는 진원 씨를 위해 준비한 맞춤 메뉴랍니다. 자, 이거 야, 떨구면 이제 안 돼요? 아유, 떨구면 털어야지. 자, 하나, 둘, 셋. 와, 비주얼 봐. 그림 잠깐. 나온다. 네. 아무리 저기 돼지고기가 맛있어도 이 소금이 없으면 소금 그럼 기본이지. 소금이 없으면 뭐 절로 다 날아가는데. 야, 이쪽에서 하셔야겠다. 오빠 좀 뿌려. 가운데. 앉아 있어. 예. 아저씨, 김찬 씨, 제가 할게요. 예? 예. 여기 진원 오라버니가 먹어야 돼요. 기름기 쫙 빼가며 노릇하게 익어가는 통돼지 바비큐.
밤바다 널리 맛있는 냄새가 퍼져 나갑니다. 아, 배고파. 요거 좀 뒤집어 봅시다. 네. 이거 많이 잘 익었나? 이렇게 좀 이렇게 들어볼게요. 하나, 둘, 셋. 오, 오, 괜찮은데? 비주얼 좋아. 네. 야, 야, 오, 조금 더 익혀야 좋다. 되겠다. 자 왔어요. 좋습니다. 얘를 이쪽 면 말고 저쪽 면으로. 나란히 누워 있는데요. 사형제군요. 이거 근데 언제 다 먹어? 언제 다 먹긴? 하나씩 뜯으면 금방이죠. 와, 정말 먹음직스러운데요? 하나, 둘, 셋. 물 발발 끓어. 좋다, 좋다. 자, 오늘의 갯벌 수확물도 시원칼칼한 동죽탕으로 변신 완료. 오늘 하루 되게 빨리 간 것 같은데 또 많은 일들이 있었잖아요. 오늘 하루가 너무 길었어요. 굉장히 길었네. 그러면 가장 인상 깊었던 순간 한 장면씩 꼽아보는 거 어때요? 인상 깊었던 거. 지금 이 순간. 좋았다. 야, 그거 좋았다. 좋았다. 야, 인정할 수밖에 없다. 사실은 나 아까 그 셋이 누워 있는 장면이 되게 인상 깊었거든. 왜냐면 그럴 여자친구랑도 그런 걸 안 해봤는데 이렇게 친구랑 우리 강은 씨랑 누워가지고 하늘 보면서 이렇게 떨판에 누워 있다는 게 정말 아까 재밌더라고. 아 그게 재밌었어? 음. 그래, 그 색다른 경험이었던 것 그치, 같아. 색달랐지. 재밌었던 것보다는 음. 되게 색달랐어. 같이 이렇게 뭔가를 이렇게 해갖고 하는 게 결국에는 이렇게 사람이 이렇게 재밌고 즐겁고 행복하게 하는 게 제일 재밌었던 것 같아. 아, 잘 익었다 진짜. 오 마이. 진짜. 담백해. 와, 자, 짠. 아름다운 오지의 밤입니다. 너무 좋다. 아, 근데 오늘 하루 되게 특별한 날이었던 것 같아요. 네. 여기서 몸이 힘들었다면 도시에서 스트레스 받는 일들 뭐가 있으세요? 저 같은 경우는 그런 것 같아요. 제가 이제 그림을 그리다 보니까 대부분의 경우는 이제 그림이라는 거를 그리면 이렇게 막 그림이 막 돈이 회전이 막 잘 되고 그러지는 않아요. 근데 이제 지금 현실적으로 뭐 돈을 갚아야 되고 막 이런 문제들이 갑자기 머릿속에 확 소용돌이를 치면서 그냥 이렇게 옆으로 그냥 쓰러지더라고요. 근데 숨이 안 쉬어져 갖고 병원 갔더니 아무 이상이 없는데요, 선생님. 알고 보니까 그게 공황장애였더라고요. 종우 아버님은 뭐 도시에서 살면서 이제 생활을 하면 어떤 게 가장 큰 스트레스로 다가오세요? 사기를 좀 많이 당했어요. 근데 큰 일을 맡았는데 네. 큰 일에서 공사 대금을 또 큰 돈을 못 받았어요. 그러니까 이게 막 얽히고서 겹치고 하니까 회복이 안 돼요, 회복이. 그래서 나는 정말 쓸모없는 사람이구나, 막 그런 안 좋은 생각도 많이 해보고 그랬어요. 타이밍이 안 맞았던 거지. 내가 돈 없는 건 상관이 없는데 그때 집까지, 우리 어머니 집까지 다 막 딱지 붙고 막 그랬어요. 딱지요? 그러니까 막 눈이 뒤집히죠. 내 그러겠다. 잘못으로 내가 죽는 건 괜찮아. 근데 내 잘못으로 엄마한테 피해가 가니까 너무 미안한 거야, 내가. 어머니, 아버지에 대한 이 애틋한 마음이 있죠. 크시겠어요. 지금도 나는 엄마랑 둘이 살고 있는데 아. 내가 엄마 없으면 어떡할까, 막 이 정도로 애틋해요. 감사함도 있고 감사함도 미안함도. 그럼요. 당연하죠. 당연하죠. 언제부턴가 그런 생각을 했어요. 나는 이제 50줄이 됐으니까, 50대 갔으니까 여태까지 했던 거 반대로만 좀 살아보자. 반대로? 안 해봤던 거 좀 해보자. 뭐 오지에 오고 이런 것도 도전을 하는 거예요. 그래서 여기 오신 거예요? 네, 이것도 큰 오. 그런 도전이었어요. 그러니까 이것뿐 아니라 이제 삶의 어떤 기본적인 마인드가 좀 많이 바뀐 것 같아요. 네. 힘내 친구야, 내가 옆에 있어줄게. 그거는 좀 피하고 싶네. 자, 이제 새로운 아침이 밝았는데요. 오늘은 또 어떤 일이 펼쳐질까요? 오라버니들! 기상이에요!
지금 밖에 바다가 얼마나 이쁜지 봐야 돼요. 종호 오라버니, 진원 오라버니 일어나셨어요? 굿모닝입니다. 나 진짜. 잠 좀 더 자야지 이게 지금 아우. 에이, 많이 잤잖아요. 지금 몇 시인데 아직까지 주무시는 거예요? 비 오네. 자, 얼른 나오세요. 저기 바다 보세요. 비가 자작자작 내리는 바다. 운치 있지 않아요? 운치 있네. 운치 있어. 자, 제가 준비한 또 오라버니들을 위한 특식이 있거든요. 특식을 맛보러 산으로 향하는 세 사람. 과연 뭘 준비한 걸까요? 이 숲에서 나오는 그 피톤치드라고 그래요? 네. 걔가 막 오는디? 좋아. 야, 셋이 같이 걸으니까 더 좋네. 아 그래요? 오라버니들, 저기 네. 좀 보세요. 저 뭐야? 뭐야? 강은 씨 밤새 진 거야, 저거 뭐야? 우와, 깊은 산 속에 이런 비밀의 공간이 숨어 있었네요. 오, 잠깐 이게 뭐야 그래? 나 앉아서 그래. 나 무서워서 그러는 거 아니야. 나 무서워서 그러는 거 아니야, 그냥. 야 가까이 오지 마. 가까이 오지 마. 자, 무너질 수도 있으니까 거리 유지하세요. 자, 5성급 호텔에 오신 것을 환영합니다. 야, 멋지네. 멋져. 이건 뭐야, 이건? 와 이거 뭐 이렇게? 드디어 드러난 특식의 정체. 강은 씨가 준비한 모닝 티타임입니다. 그런데 찻잔과 함께 놓여있는 의문의 식물 뿌리. 이건 뭔가요? 더덕 아니야? 이게 더덕 아닌 것 같아. 이거는 그렇게 몸에 좋다는 음. 산양삼이에요. 어. 우리 오라버니들 어제 고생하셨으니까 제가 오라버니들 원기 회복하시라고 아침부터 이렇게 준비를 했습니다. 어디 보자. 으쌰, 으쌰. 오, 우와, 신봤다. 산의 정기를 가득 받고 자란 노지 산양삼. 건강에 관심 많은 종호 씨 취향 제대로 저격했네요. 자, 하나씩 차로 끓여 드시게 제가 어. 준비를 해드릴게요. 난 곱빼기. 아 난 곱빼기를 줘. 산지 직송 산양삼에 천연 벌꿀까지 넣은 원기 회복 산양삼 차. 이렇게 하고 네. 마지막으로 네. 체하지 말라고 이렇게 입까지 올려주면 오. 우리 오라버니들 보양 제대로네요. 짠 짠, 해볼까요? 건배. 얘도 건배하는 거야? 위하여야, 위하여. 오지단멸 위하여. 맛이 어떠려나? 와우. 향이 좋을 것 같은데. 이게 아, 이제 벌꿀 향 딱 있다. 어떠세요? 원기 회복 되세요? 좀 더 먹어봐야 되지 알겠네. 또 이 좋은 곳에서 먹으니까 더 운치지 않아요, 오라버니? 오늘 운치 있지. 오지에서의 잊지 못할 추억이 도시 생활의 자양분이 되기를 바라봅니다. 우리 마지막 만찬을 한번 즐겨봐요. 제가 미리 아 진짜? 미리 그 생각을 읽고 딱 어. 준비를 해놨죠. 오! 이거 뭐야? 짜잔! 엄청 큰데? 이게 뭐게요? 자, 아이 컨택. 맞습니다. 바로 우럭이에요. 그래서 우리가 오늘 먹을 메뉴, 활용 점정할 메뉴는 바로 우럭 매운탕입니다. 소리 질러! 네. 이제 척하면 척 환상의 호흡을 자랑하는 오지 삼남매. 말하지 않아도 역할 분담은 기본입니다. 순조롭게 진행되는 오늘의 마지막 요리. 들어갑니다. 물을 먼저 넣을게요. 들어간다. 울어가. 울어? 들어간다. 야 이건 토막 안 내고 그냥 통째로 가? 푸짐한데요? 비법 양념이네요. 모든 사람이 아는 비법이지. 자, 자.
약간 입에 침이 고여갖고. 맞아. 벌써 나오지 침. 아, 훌륭합니다. 삼남매의 통우럭 매운탕. 아, 소리만 들어도 먹음직스럽네요. 이제 다 끓은 것 같은데요. 잡사 보실까요? 네, 아, 이쪽으로 밥 가져오십시오. 네. 자, 자, 굽자. 굽자. 잠깐. 아직 끝나지 않았습니다. 뭔데? 1% 뭔가가 좀 부족하거든요. 아, 그래요. 기다려 보세요. 제가 여기에 아주 맛있는 거를 가지고 왔는데, 짜잔! 짜잔! 뭐야 이거? 뭐야 이거? 이것은 바로 잠깐. 그 엉덩이에서 나오는 한삼은 또 뭐야? 바로 그게 사람입니다. 여기 있는 이 흙들도 그냥 후추예요, 후추. 오지 스타일로 한번. 자, 오락원주도 이게 바로 그냥 우럭 매운탕이 아니라 산양삼 우럭 매운탕. 우럭 매운탕. 완성됐습니다. 감사합니다. 산과 바다에서 난 재료가 모두 들어간 통우럭 매운탕. 그 맛은 어떨까요? 아. 아. 진짜. 맛있어. 제가 아까 저기서 고기 잡을 때부터 생각하고 있었던 것 같은데. 이게 살이 이렇게 포실포실 결대로 찢어지는 이런 우럭 처음 먹어봤어요. 이거 다 횟감이잖아, 원래. 그러니까 원래 회를 먹고 나서 남은 걸 먹잖아. 진짜로 이렇게 실한 거 처음 먹거든. 말해 뭐해. 만족도 200% 오지 만찬이네요. 여기 생각이 많이 날 것 같아. 생각 많이 날 것 같아, 진짜. 그러면 다시 돌아가시면 뭔가 변화된 지점이 있으실 것 같아요? 이런 오지 오고 여행하는 거는 좀 습관을 들여야 되겠다 그런 생각은 있어요. 여행 자체는 좋았어요. 저는 이런 데를 가끔 찾아다니는데요. 멋진데 꼭 그렇지 않더라도 한 군데 한 군데마다 다 그 이유가 있는 듯한 그런 작은 것에서 찾아내는 그 눈이 떠졌다고 그럴까요? 그런 것 같아요. 그래서 재밌네요. 그러면은 제가 기다릴 테니까 네. 언제든 조금 더 힘든 곳에 가서 오지에서 이 스트레스를 격파해야겠다 이런 생각이 들 때는 알겠어요. 찾아오십시오. 알겠습니다. 네, 같이 또 네. 한번 그때는 제가 삐삐 칠게요. 텔레파시 보내세요. 네. 진짜 이야기 채널 뷰